再歡迎人特對來收聽邊個好？今日的普及會幾個？這禮拜我欸，禮拜嘉賓啊，等陣我未哦，我未等幾個 sound effect 實在未記看喂，這個啊，呢無個幾個。這個禮拜，我的特別嘉賓是真濟人毋知講的了。這個禮拜我的特別嘉賓是英國的我哋。 Hello，大家。了個有，我先來包走咧。了個有茶皮粉。 Hello。個有毛毛菇。 Hello。了個成交可能會介紹你啊，成成交你使拍海啊，你小英拍海的。了個大家話啊，嚕嚕嚕。啊，對。你用嘅我用 phone 喎，欸，你 phone 你你嚇？欸啊，OK。特別你特別 unlock 你的 screen lock，你用 iPhone 還是 Android？ Auto rotate。嚇，了個個拄八。 Hello hello。個有啊，轉過啊。 Hello。哇？是阿龍，好聽阿龍。嘅，我叫你。 Hello。啊？嗱，我哋都。 Hello。阿韓。阿韓。阿韓。四百九。個拄八。講了。你是轉？你使講。我我哦，我尿，我尿，我尿。哎呀，等我。哇，helicopter。哦，個 helicopter。來，來。 OK，那個就主要冇講過，你我未，我是你小姐，我看唔到啦。玲瑯。玲瑯哈，把當人都俾家己介紹家己來，個轉過。唔使講。啊，袂使講。袂使講。了，個轉過啊，新疆來介紹新疆，新疆你名咩名？Hello，我是國比叔叔。國比玲啊？無，國比叔叔。國比玲啊？國比玲較好聽啊。國比玲啊。玲啊！欸，你小英無邊個來過？你小英你按怎？按怎人來？OK 啊，OK 哦。欸，你你是啥物？你是啥物電話？Samsung 嘅。 Samsung 嘅 OK，來，直接人 Samsung 嘅改，按怎 turn off 你 auto rotate 個都辦。先換先轉去看一先。轉去看。 OK，那這邊掛落啦。係咪啊？亂。轉差大啦，淡薄啊轉。哦，是奧迪都，奧迪都，我看咪乜嘢？嗯。啊，你拖落來，你看到伊 rotate 的 icon 哦。看袂著喎。copy。 Hello hello。哦，機關槍，歌星本來啊歌星。唔 join 唔對，就乜直直去 join 就就乜哆啦 A 夢呢？哦。個屁話。 Hello，大家好。豬豬豬豬。我想啊，我啲姐姐，啲姐姐伊就愛伊就愛 log out 了 sign in again，嚟到會啊嘛。對啊咩？伊伊 rotate 伊 screen 啊。係咩 rotate 咩？Try try。了，若見有人 try 時，我上個是看到臭豆無你來本。係。係。了啊，這句嘢乜啊？你講是毛毛菇？特別冇冇。唔是啦，我這個水水無 steady 無搖啦。無你麥，你麥是唔是調調叮當的麥？無啊，我我麥念啲我入邊啊。呢，是呢聲是就。唔是我，唔是我。 I C I 入邊啊，嗱，就就就較笑啊，啥物這呢？我啦我啦。就就咯。嗱嗱我高聲我老屁，我老哦，老屁啊！你到厝我當 quarantine 啊？我老屁啊！未過 antivirus。啊！嗱嗱嗱嗱嗱嗱！老屁應該是無事啩嗬？嗱，你未攞官話？你未攞官話？誒誒，阿個個個聲，你你算你拍壞啫，你小英。哦哦， sharing。啊，會啊會啊。了了，我講聽，攏總欲講話嚇，你有哪講話了，我計放落面就佇頭前。當今我欲我欲學袂使講啊，人人一個啊高比玲啊，佇閣佇做著伊的伊拍壞㗎。 Hello。伊伊拎直直，伊當伊學伊拎拍壞。嚇？沒話，佢啊 OK 啊。咩？你真你做對唔對？你做對唔對？嗱啊，按怎啊？Android 按怎按怎去叫 unlock 伊 rotation？按怎 lock 伊？你你是蝦米？你你是用蝦米電話？ Samsung。 Note Note 9。 Samsung 蝦米？Samsung Note 9。你拖你你的電話拖會使拖嗯拖落無？上加有一個，then 有應該有一個嚇，auto rotate。開的 auto 開的 auto rotate。啊，了得了冰，斷了冰。下壞。冰啊！啊！耶！唔是冰你 camera。 OK。唔是唔是，我去頭前 camera。 OK 啊啦。咱當佢係嘅，會啊會啊，咱特別傾著，就咱特別燒金紙燒銀紙，當佢講幾個故事。OK。嗯，阿 John，講電話。豬豬，豬豬。我電話。按貓啊？按貓。嚇。嗯，我電話頭先電話你開喎，一直直一直直 show 講你 Apple 的 logo 咧完全未開機啊。呀，大媽未講幾個故事啊？嗯咯。哦，欸，等下。嗱嗱，阿未講幾個故事，咱欲佢走去 copy link 嘅每 copy link 頭一道來嘛，copy link。 Actually，我是我是 copy 叔叔，我 register as copy 叔叔。我伊伊買啊。 copy link 做阿輝阿買來啊，麥得。 copy link 好聽。了啊，copy 叔叔，OK，copy 叔叔來介紹一下，你按怎聽著檳城福建？哦，actually 啊，我聽起檳城福建 since 都2007年。哦，係我哋估。哇，老蔣你估個啦，你話變咗老蔣呢？哦，你你讀得落，你讀檳城時？啊，currently 我讀檳城。哦，你一定當時按怎聽到？你頭一次聽著檳城福建2007年時？啊，actually 我是說介紹我的，at that point 的時候，我佇 Czech Republic 嘛，佇北位。哦。了，伊就是介紹我嘛，伊講講欸有這個啊 podcast 講好了講檳城的，I mean 檳城的 language 啊，所以我去聽咯，聽了好了，伊介紹我幾個故事，比如講我just 講幾個故事，我聽好，所以變真正個大家曉咯。哦，見到啦。啱咩啦？哦，你聽得過啦？你做咩事？哦，你是唔是 MCO 啊？夠點聲來參加？我 actually I try a few times 呀，but 未我未曉，所以我 try 就來未曉。so today 嗬，我 just 講give it a try 啦。了誒not respond 咯，了學到咪接來咯。哦，誒你特別你啥物？特別你是 sign up，特別你無收聽 email 呀？嚇，對咯。哦。嚇，個 sign up 無收聽 email？誒，我接唔接 mail 落公司？我係咪想接張 mail？嗯。啊，若是攏 sign up 嚇，攏攏特別去誒接張 mail 啊，特別攏特別 add 我 email 咯，伊來 from 我 email 的嘛。特別我是無 spam 嘛，無入 spam，我是個入 spam 嘛呢？奇怪。特別若是講你 add 我 email，伊就是變做 whitelist 去啊嘛。我捌做過 whitelist，but it's like still 伊入伊入 spam 毋知最少。還是 maybe 看伊的，你看伊的 server。是哦。嗯嗯。了today 哦，我個email 就錄完咯，我做三個月，so but I 我 manage to 入來啊啦。耶！但係你我看到 message 直來直來，我知你共我講話，特別我毋知 message 倒會來，因為我佇 set up 掉我 show 的時嘛，我跟另外人講了，所以我特別我毋知你，我毋知你是佗一位，你是我毋知是蝦物件會寄來啦。我看到佇 pop up pop up，特別我看 Skype 個無，你是佇 Skype 會寄我呀？但係 Skype 會本有。哦，特別我去吹 Skype 會個無看到你 chat，anyhow 袂緊來啊來啊，歡迎歡迎，了嗯。你看，人人講幾，可能會講幾個數嘛。特別 before 咱 start 的時候，我欲共啊，欲叫袂使講，袂使講，共人講，袂使講，欲叫袂使講，共人講，伊鬼的色。當佢老尾攏知鬼無相色的哦，你你知看著色啥物色，伊無相意思的咋。然後啊，袂使講去做 research 啊，嗬，伊伊會伊樣的彼邊會大學彼邊做 research 啊，嗰時當伊會共叫人講講，伊袂使講彼邊的鬼的色啊，來講就袂使講。 OK，你個叫袂使講個幾講，講個 blow，講個馬步，到底是使講還是袂使講？袂使講。OK，這个鬼咧，咱的世界鬼咧有分六種的色，六種啦。哦，差不多是 rainbow 呢。嗯。講我講從第一無恐怖啊，去到第一較好的啊，第驚。我驚，我知第驚應該是紅色。哦色。青色。青色。哦，唔唔知唔知。好好，我知，我特講幾個數數，我知。呼呼，青色，特別頭先你講毋對。所所以頭一个鬼咧，我咱是 name index one 啊，index one 啊。啊。伊是 grey grey 灰灰色的。啊，伊 grey 差唔多。 translucent 成個透明透明。哦，透明的無？灰灰透明。灰灰嚇，灰灰。灰灰灰灰透明的款啊。嗯。伊講咧，這个鬼咧，吼，伊是 OK，咱人吼會看到鬼吼，depends on 咱人的。咱人的啊運價啊，抑是運懸啊，and then 是看咱人是啥物 condition 踮聽時的，咱人的啊身體懶啊破病啊，抑是講啊，你你你去來來來興奮啊，it depends on 咱人的 body 的興奮啥物？去去啊，像啊像氣氣喘，毋是氣喘啊，誠誠誠歡喜啊！哦，excited 了。啊啊！是是看咱的咱的會按怎講啊？伊的 wavelength 啊，咱人的 wavelength 啊。嗯。and then 咧，伊講吼，佫一項。可能是 Radio One Radio Two。 Index one 的啦，index one 的 grey translucent 的 colour 吼。嗯。彼个鬼咧，就是講你拄著咧，恭喜發財，拄著，但拄才無啥物事，因為彼个鬼咧愛去 reincarnate 咧，伊是第一無喊的。哦，係啊，伊把你伊把行過過路欲去出出出事可能啦。啊，已經已經無，如果in Buddhism 內邊相信講吼，垃圾物件，佢了吼，因有去甲會去甲 reincarnate 的嘛，對無？所以就物是愛去做人啊啦。所以伊連你拄著彼種的鬼咧，伊已經受刑受甲上擺，伊愛去 reincarnate 了的。 OK，知無？了哈。啊，所以所以咧，normally 咧，你拄著伊，你是會，either 是 feel 到伊，袂是伊是行過你點聲是咧，你會 feel 到冷一下。啊。啊，像我像打包棒球是，像打包棒球是棒棒棒，是準啫。欸，查某會曉哈，查某會曉哈。查某棒球乜嚟啊？啊，可能毋是查甫人啦。冷冷的冷的冷的加冷的。冷的是冷。哦，冷冷的國家。你你冷準啫，啦。加冷準。 OK，哦，我毋知查某乜嚟，我想查甫呢。因為我毋捌共查某做一個棒球過，所以我毋知。嚇，了閣第二個色嘅？第二個色咧是 index number two。嗯。OK，index number two 的鬼咧是白色，伊本是無排害的，無排害的，袂害死人的。彼个鬼咧是目睭死爾的。哦。彼个鬼咧吼，本是無物有。無彼个仇啊，報仇 anger 啊，彼个伊無無響無響。啊，無響，伊無彼个仇啊，按怎 anger 啊，起哄啊，就來愛報仇，伊無遐爾 feel，伊無遐爾 feeling 的。所以咧，伊這鬼咧，較濟咧是白色鬼咧，較濟咧，你拄著伊咧，吼，伊是愛 minta tolong 講你的。哦，欲叫你搭快手。叫你抄物件。哈，像我講，伊捌你死爾，伊厝內人揣袂著伊的身軀啊，伊愛 tolong 你叫你共伊通知厝內人講伊就倒落倒落死啊，按呢咯。啊，這是 index number two。第三个 index 咧是 index 咧是烏色鬼。喲，烏色我驚。啊，烏色咧，你拄著咧，較濟咧是大，連你破病點聲。因為咧，較濟伊是叫破，伊是叫破病鬼，伊較濟咧，你會拄著到 hospital 位的。伊有淡薄有仇淡薄，伊有起哄淡薄的，伊有 anger 的，伊無啥無甘願淡薄死的。啊。這特別是敢若佇老君厝會較有呢？冇得睇你拄著伊佇老君厝。你是你破病死，還是伊破病死？伊講咧，較濟冇得睇你破病點聲，你身體無恙點聲，你會你會你會看著伊的，按呢樣較濟咧是放較濟 majority 是佇老君厝的，因為老君厝較濟人破病死嘛。明白哈。啊。了。第四个 index number four。Index number four 咧是 yellow color 的鬼。哦，我捌看過黃的鬼喎。啊，黃的。垃圾咩？好，垃圾。有不落謝金色頭毛的黃黃的，係毋是鬼來啦，彼個是紅毛人。搞嘅。黃鬼。第四个 index number four 是黃鬼，這个黃鬼咧，較濟咧用死的點聲咧是關係著累的，破產啊、自殺死啊、枵啊，抑是予人拍死啊，把伊攏堆在地啊，拍死伊啊，啊，樣咧較濟不是較濟 anger 啊，我袂曉講 anger 福建話按怎叫啊？哦。啊。行咯，起行的行。啊，行。咩物件？你講啊！我有一個我一個問題，就是啊高聲，哎呀，高聲的 line 無咪水喎，伊聲刷刷停停嘢，一停嘢。起行。啊，來，來講講過講過，等你，等下你聲停。你你 line 無咪順啊？無無無，我啊，我這邊啊，當然講，我聽著啊，無，我有一個問題。啊，問。阿媽講什麼 three 烏色的是較凶的啦對。一一該有。較凶較凶過淡仔，你白較恢復啦。烏色的就好咧。啥物件？啊？你講烏色的鬼是較凶的嘛對。嗯。嗯。較凶過當。所以若是講格雷拉，若是講是格雷拉。 Oh my god！搞嘢。所以咧無愛啊，所以咧特別爾，特別。搞嘢。伊basically 是講伊規个伊个衫個了，是烏烏啦。refer 伊衫個了，個是問烏烏啦。毋是皮膚爾啦，伊規規 image 是講有你皮膚爾啦，啊，伊是烏烏按呢啦。一黃色黃色黃色，就是關係較鐳的。啊，關係伊予人拍死咧，特別是伊咧是予人把伊攏拍死咧，抑是自殺死，因為啊輸股票啊，彼物件啦，總之是關係較鐳啦。按呢伊閣有伊有愛報仇的心本的，伊較較較強的愛報仇的心的，因為伊無甘願死嘛。而且。啊！當我看著違規就罵，會使罵伊，你欠人鐳，我毋是我欠你鐳，講真。貪心鬼。大攏佇你後背爾。較欲走去啊？對，第五個咧是 index number five，伊个鬼咧，較濟死咧，因為為著感情的，因為咧較濟咧感樣。紅色紅色，OK。哦，紅。啊，index number five 啦。伊是為著感情的，樣是看著樣伊為著感情啊，為比鐳較濟，較較較按怎講啊？啊啊！伊起哄伊會啦，伊會 weight 啦，伊會 weight 啦，伊怎講啊？伊伊起哄為咗感情吼，較濟佢要經過累對無？僥鬼，毋是僥鬼，伊就講是鹹濕鬼，是就係講啊，伊共一個查埔拍拖啊，拍拖誠久啊，and then 伊為咗伊伊一個查埔，伊查埔掠來做家啊，and then 共拍死伊去，and then 伊是真正起哄的咯。所以伊看著伊感覺按怎的鬼咧吼，伊是伊伊認了一個，伊咧做講講查埔，抑是查某本好啦。其實講是一個查某，伊認彼查埔吼，伊無插管吼，伊是去叫查埔爾，抑是別个查埔，伊是看著查埔爾，伊就報仇了。哦，OK。啊，認了。戇鬼啊！啊，按呢伊真正惡的，伊真正愛報仇的。啊，OK。啊。人𨑨迌過感情的啦。啊，總之關係個感情物件啦。第六個咧，index number six，彼個咧鬼咧是第 powerful 了的，伊是有修行的，伊有修了吼，修啊伊有伊有伊會 capable 害人的對無？按呢伊會捉彼个人的氣的。按怎按怎個變？按怎個變變的呢色的？還沒食啊？未記啊？還沒食啊？青鬼青色。反正我我我我青面鬼。我 incredible。我我也不會食的。好好。來變青啊！青鬼咧，伊伊有修行的，伊較 powerful，伊有 practice 的，伊有伊會伊會通骨力鬼咯，伊骨力咯。伊係咩？通過壁啦。伊骨力。黑會驚。伊會通過壁的。啊，了。啊，按呢咧，其實講咧，你看病點驚，是你到 hospital 看著咧。烏青。臭臭，你無你看著臭臭。看著講烏個青嘛？你看，你你看看 hospital 你看著咧，唉，大家你是啦，就是講你無去看吹快光佮大龍，你個電視機咧，你會活過頭三日爾啦。你是講到啲 hospital，但是你看著烏，你咁望看烏，佢咁望看青啦，人哋青就是烏青啦。就是欲死啊！青是是真正理的，真恐恐怖的。按呢咧，伊會伊會，其實講你身體無好，你心臟病啊，抑是講無心臟病不好啊，寫一個你看人個你講講個有有的囡仔啊，換車換車，按呢抑閣伊送去弄車爾，actually 伊是心臟病死啊，後生囝二十幾歲啊，actually 咧是應該就是拄著青色鬼，伊嚇死伊的。所以伊有誠 high power，佮有真正起哄的。講咧，伊是伊愈愈做無好物件咧，古早愈來愈做做歹物件，逐逐做無好物件咧，愈無 practice 做好人彼个人咧，吼，伊咧就就盡量愛盡甲愈像講講愈後尾有拍死人啊，抑是講愈愈係拍狗的啊，拍狗拍貓的啊，多多做物件的人啊，都愈有彼个無好的彼个呃，按怎講孽啊孽啊。孽啊，番仔話孽啊，孽啊，啊啊，彼个 intention 啊，吼，啊目有彼個目的啦，偷心肝的人啊，吼，伊會伊挖你屬你的人的氣對無？所以你較低爾，無你你無是咧，你是等下咧，你弄車死個啥物款，伊害你對啊。這是你罵你講嘅，唔係你派，唔係派事嘅。你個派嚟，你請鬼嚟掃你啊！OK OK OK，可可憐我做鬼本無 privacy 啊。這個人看到 colour 知你按怎死啊！住咧，這是轉講話。那做鬼攏看過一塊予人起個了。你看著為鬼就講哦，我知你欠鐳死的，看著紅鬼哦，我愛情死，該無 privacy 呢，你鬼。係咯。就是咯，欲死誒。 Label life 個了。你是轉，你是住來，你是機關槍啊，你是 helicopter，你是。古靈機啦。哦，古靈機。啊，了來等來來講，再來講鬼故事時啊，啊，就是人無講著鬼故事過嚇。等下，欸，你新疆咧，新疆。我未講著，我未講著。啊，等等等，過聲過聲嚇，過聲來。咁我講你 index index 嗬，我古早時無無講古早啦，兩年前啦，如果我住我住apartment 的嘛，然後我拄好住apartment對，拄好是住佇七月，當人的七月。了我蹛佇我個 house 行了入來是欲去樓頂時咧，我就欲過我的樓跤的 basement 的甲房的。了行，了那時我這暗暝就半暝1點幾啊，你知？我行行行行，啥哩時咧吼，紅點我就看著有一個查某，誠奇怪的，伊行路慢慢擺者擺者，你看咧穿條 hospital 的 patient 的 uniform，你知？hospital 的病人的 uniform，uniform 我記我叫咩啊？成日攞冇你病人嘅衫啦。我病人嘅衫，hospital 的咯，老近厝的咯。你就講，我就誠奇怪，我佇個大尾對著伊，我就看伊，我講，你穿條老近厝的衫，你應該是特別蹛老近厝的嘛，怎佢會走出來咧？你行落擺者擺者，你看，了閣啥？真是予我感覺你蹛老近厝頭走出來款的。了蹛佇我的關島位咧，我閣毋捌看過有按呢款的型的人的，你知？所以我就真正你講無查某來，應該是我拉沙啥是三四十歲，三四十歲人當頭毛的查某，了頭毛阮淡薄亂亂的，反正是無咧困醒款咯。了予我的，予我的拉沙你啥，就從 hospital 頭走出來，欲走轉厝按呢款的。了我就真正奇怪，對著後尾行一個一段的距離咧咋。了我就趌過伊咯，我無準準佇伊邊仔過啦，我徛另外一邊咯。了我就看看看看看伊面，我一經過伊頭前，我看攝外度看伊面的時候，伊面是完全烏烏暗暗空空，無 feature at all，無關的。無面，無面烏，伊就是烏烏成一個暗空款咯。哦，烏烏一個暗空按呢款咯，了就是烏烏按款咯。你頭毛，你頭毛冚掉，款你面就是烏烏看無半項的，總之是看無半項。你你走哦，啊是你唔會啊？So this is index number four。我寫是 number three 啦。 Number three。哦，伊伊伊穿陸軍衫應該是恢復，閣是白哇。哈，了你暫時我閣袂曉驚，你知我我我閣直直想，我直直行行對我的。你陸軍厝的衫啥物色？淺藍的。哦，哈，無色，慘，無色。無看到無來咗。我袂曉驚，你知我。哈哈。彼陣時我袂曉驚，你知我閣看過伊了，我行行行行行去電梯坐電梯去以後，到到我的厝了，入去了，我直直想想想想袂通，怎我看袂著伊面，了我直直慢慢坐了，直直 analyse 吼，我毛管較長嘅，我看著彼個點聲是有影的毛我看著伊時，我閣袂曉驚喎。袂曉驚哈？哦，我袂曉驚。好。我過通常過了吼，我閣再慢慢想時吼，我毛管較長嘅。哦。有幾若兜，有幾若兜，我是著過，我我過後我想我我佮毛管長嘅。你往先生無應啊，請講請講無去想著。我無去想著的。嗯，不要驚。啊，哦咯，無講啥驚阮啊，就是。想起來驚啦，若是我家己拄著時就驚咯。想起來驚啦，想起來驚。行過伊啊，閣來看著啊，閣來看無呀？我特別行過伊頭前，我閣看著伊無面嘛。哦，你都看著。我看著無面。有穿鞋哦。有穿嗎？有穿鞋。有穿穿拖，伊穿穿拖。有穿 mask。無穿 mask，伊暫時無 corona 個。有可能伊穿黑色的 mask。無咩可能啦，無咩可能。了我還毋是我袂曉驚咧，because 我加班的朋友吼，伊血無講誠貴爾的。了我想講，我想講頭毛冚一邊落來，了閣紮著伊面就無烏影烏影，然後閣看無的。我直直喺想你知哦。了共我對厝時，我直直想想想想袂通，完全看無面，伊面是暗甲了的，一個片講走出來攏看無的。所以我就實驚咯。嗰隻垃圾物件看袂著面。面對對對對，我聽。啊，對咯對咯，特別我暫時咧學幾若日，我就毋敢行過咧加班本。特別無辦法咯，因為我的厝嘛，逐日特別過嘛，所以照行本來無事啦。按款咯。個拄捌咧，個拄捌。你會 update 者？啊，update 者。個拄捌走去咯。賣 mute 掉，個拄捌你麥開哦。我開掉嗎？有，佢就有啊，可能可能個對來講賣講啊。 actually 我有一個，我有一個問題啊，問人看袂你攏相信了啦。戲台啊，cinema、cineplex 啦，你個內面有垃圾物件？哦，有啦。毋捌曉過。但啲有誒。雖然講是，雖然講是我個人 share 咯。伊是伊特著有誒，because cinema 淡淡本是點點的 light 的嘛，個零零啊，咁有的，咁有的。因為我哋想，無 sunlight 對對咯。對，我哋想戲台，usually 成日無做戲點聲時啊，哦，伊就是規間冚甲暗濛濛咧嘛，啉奶本無開的喎。你 even 咱看一半暝條，咱轉啊哦，伊佢就冚甲暗濛濛咧嘛，伊就是到家 the next day start 做生理時間開爾嘛。所以到啲你 moment 嚇，有的戲台開門邊仔門。欸，我頂次無甲看看這齣泰的鬼的故事，講戲台的。呀，戲台嘛，較。好看。我講，等陣我講，我講，我講講，我講講個對，然後就我想啊，我的經驗，佮個聽過故事，佮人共我講的啊，關係佮鬼到底佗落位的？鬼伊只是佮去陰陰的位咯啊，然後鬼閣只是佮去，你伊無物搶著哈，無物搶著你啦，所以你彼个舊椅啊，成個頭頭前排啊，無物人愛坐啊，啊伊。也是佗落一個無物好的位嚇，海洋較濟是佗邊，特別第一個就是頭尾就佇 corner 的角落頭的，角落。所以望欲邊仔的 seat 咯。啊啊，較邊仔不要緊啊，特別 corner 的角啊，你看你角那邊啊，你頭前的尤其是頭前啊，角邊啊，還是頂面的 corner 啊，你在電梯啦，毋是講電梯就坐鬼是到頭尾就佇 corner 的電梯的 corner 的。because 上個閃我聽過。嚇，我講你講先講先。哈哈，你講我講了啦。無無，你講講彼个咩啊？戲台啦，哈，講啊，邊頭一个 noise，喺你頭前是無人愛坐啊。我共你講啊，我都這毋是 really 鬼的故事吧？那時陣我到 KL 讀冊時啦，哈。欸，你會看你實實較驚，淡薄該看到你面無你喙割掉。我話 uni 彼邊啦，哈，有一間的。伊是啥物戲台嘛？伊是蹛樓頂的，了無啥物人知，because 伊是我咧超級內邊的位的，OK，了你戲樓的，哈？佢在落到對啊，佢看袂到你面一半。你你夾你，哦，你就這個我。你幾好看到？啊呀呀！叫人的 video 落來。所以哈，anyway，哦，我去彼邊看戲過幾若擺咧，伊較濟是做，伊較做彼个唐人戲啊，所以是做彼个鬼的唐人戲咯。你是你看伊戲台，你會感覺吉利啊無？伊有影是頭一个內羅啊，哈！伊早起來的時候，咧伊彼邊寫明明講講叫你袂使坐。哦。係啊，因為是講吼，彼个看袂著嘛，其實講你去去看古台啊，你七月半啊，頭前你袂使坐嘛。伊伊這个是是。無管啥物事，因為是早咧落 first two row 起來，無啦，你講講坐下邊寫個袂使坐。無有的有的 screen 你 angle 你坐上頭前你看。對對，I agree。然後啥物啥物事講，伊伊規年通天早起來呢？你你是講講講伊做是伊做，無隨得我都伊拆下個伊會死呢？就倒落去啊嘛。嘛。來拆拆嗰條鐳嘛。有啦，係確實。了伊一拆的時候，閣欲 stop 咧，袂使予人看戲。啊那。我了解。你伊去大伊去大有影，你講你你去欲看，伊伊欲你因為伊外口啦，哈，你袂單咩？伊開播陰陰按呢款的，你 really 有彼个按呢款的 atmosphere 咯，咱伊伊好 romantic 啊。伊講伊講毋是流來咯，對，伊毋是彼个圍火，伊閣共你下咧白火吧，有陰陰按呢款一個伊下一個人袂掛紙啊，伊是彼个真正 retro 的，按呢款的去帶來咯。你你 imagine 看彼頭，伊是在超級的內內邊的咯。 Maybe 有影是上個古代按呢伊 reserve 個。不，伊是都是 building 的樓頂的，所以你欲去你來一咩四五樓啊啥物啊？我我啊，你是你去的是啊，你去買單啊，啥物啊？你是伊伊逐規次去，我去看，規次去看，幾个故事都會發現，頂到有啥物有羅蘭啊，按呢款的，按呢款的幾个。哦，羅蘭的。哎呦，你上幾个故事的啦，伊就是講伊計個理，計刺激的，你坐在邊個你你看講啊，這下頭是內容，伊知啊，佢攞個舊講這是別使坐。係啦，我都梗係啊。 For very important guest。我的 theory 是，上上個咱講你，咱知講你7月15做古代，係咪頭一逝是吼吼，這個好兄弟看的，咱知啦。特別戲台是因為，伊是因為伊無物人愛坐遐邊的 seat，啊後變做伊伊點點無人會去啊，所以伊嘛是用頭尾佇遐邊哦。夠暗暗滿上的暗嘛是上暗，毋是你佛佛暗佛。啊佛暗無啦，成個講你佛佛佛燈啊哈，佛燈啊，啊我捌看過小影，我細陣時看過小影吼，就是伊个伊个佛用翕小影啊，有一個人，我人的這些人啊，這些人我有一個伊有一個啊，有講過哈，一個 youth group 啊，這個毋是毋是，佛燈是佛的 monastery。Monastery。咦哈，所以伊是上啊，伊嘛是上個頭前嘛是有佛了了，伊舊伊個到頂一擺，了伊人是翕攝翕攝影是啊，彼個 youth group 的人翕攝影就佇樓頂的位翕落來的攝影，了伊看著啊白影，霧霧的白影，到底坐了到底彼個彼個小影的位啊，哈，到底小影的。哇！講緊戲台啊，係啦，講緊愛你你貴啦，愛愛退退退，I mean 講緊戲台啊。而且我，你話你講先。我我我我我去的這啥幾若間啊，甲了本是戲台啊，originally 我邊到檳城的位是我去的，這是 FGA 啊，會蹛中南佇個倒落在愛淡那邊。知。戲台啊咩？真 famous 的，你你每一個老人啊，你去這就老有啊哈，中南佇倒伊就知啊。哦。係啦，我覺得咪知。經我去的這個了是 formerly 佇個倒的。我毋知喎，中南大愛淡得一位。啊，John Reservoir Garden 這邊一個口。你使講嘢咩？Reservoir Garden 是佗落？Reservoir Garden 是路啊嘛？哦，我我邊是 Shell Shell，邊是 Shell 油泵。啊！入行啦，伊頭前個。啊，就邊個出名來來啊，邊啊！阿妹阿妹。啊！before 來來，我講無馬來語的。啊對。啊。哦。對對。啊路啦，是 Shell 蹛蹛 on the right side，Shell 邊啊咧。 OK OK。你哎，所以你看袂著的，from the 哈，伊伊只一個咖啡店到外口的，特別。對，咖啡店只只的，頭先排伊倒咧是阿妹邊，你看袂著落起來。啊。哈，按呢啊？我去美國時，我去的這嘛是兩間無相位啊，阮是有戲台的，我來戲台內面。但 so far 有 happen 過哈，啥物件咧？無，我就就是講我就無 experience 到戲台有啥物啊。你有朋友蹛戲台做工，有共我 share 過伊 experience 啊。啊。伊講人 usually 蹛戲台做工的人，用穿條豆袋魚仔為 walkie talkie 的嘛。係了。了啊，了人的 manager 會 at the same time 吼，maybe 共十個人白白講話溝通咁款啊。了然後 after that 就是咧，manager 才是交代人做物件，十個人攏白白聽著，咧白白講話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 按怎。And then after that suddenly 是 manager 就起哄，了就叫伊人馬上來伊个 office 位揣伊人，按款咯，了人佢了毋知發生啥物事，了十個 staff 佢了就白白行去咯。了我淡薄共人講話是，有 somebody 蹛佇 walkie talkie 位交管，佇佇做奇怪怪的聲，了到底是啥物人啥物人，了就是無人做的聲，無人聽著聲，something like 按款的聲。哦。做啊！來款的聲，了了了，來 manager 就 DL 咯，伊 manager 就杜蘭咯，伊講啥物事，佢攏講話好，攏佇佇交管，佇佇做啲奇怪怪的聲，咩咩咩，了後頭是，伊 staff 佢了就，伊本放工啊，樣就誠奇怪，伊講有有啥物聲，有啥物聲，我都無聽著啥物聲，阮我敢若聽著就是 among colleague 的聲，了嘛，了咩事 manager 會起哄罵我人，了後頭過了 the next day 就問問 manager，伊講走到底昨暝你罵我，我無明白啥物事，你講聽著一個查某蹛彼邊佇佇彈你聲，真正艱苦的聲，聲是佇死了的聲，了叫救命叫救命按款咯。然後啊，了變做樣把你做工時樣倒掉，walkie talkie 時樣較 alert 了驚咯。咪講 after 伊 after that happen 一道爾啦，無啦。無人捌聽過啊。到到咯。一道一道爾。啊，檳榔。哇！勁啊！勁快，勁啊！勁快！我係我係。沒有，而且我打到我有一個感覺就是啥物啫，我去看伊。你講你誠 scary 的聲來喎，就是一個查某大邊聲，直直叫人救援款的聲咯。你知頭頭我去看伊啦。因為我因為我阿妹做工嘛。所以我我知我袂使我莫去彼一間啊。 OK，我共你講，我共你講，我古早的時，我以為我爸老母是按呢款啦，because 我阿妹做工嘛，了我 weekend 上班做工嘛，所以我有點時看戲，你就是蹛佇早起，還是下晡，彼個點時是通常無人看戲點時。我真正笨魚個看呢。無無白點時。無五箍啊，無五箍，無你八塊啊，對是。無你8箍10箍按呢啦，我 feel 到我誠 enjoy 咋，了有一走時咧，我就去看鬼戲，了我入去戲台內面的時吼。有影是規間戲台，我一人爾。了我看時，我看時哦，我較疑神疑鬼，我直直佇邊黐去黐去，直直看。了按呢三日里哦，我閣舉我 phone 起來開 flashlight 照後尾看看有人哦。了就共我朋友講，我閣共我朋友講，我做按款的物件，我朋友講，哎呀，好是你啊，我撳門走了就莫看，你閣舉 flashlight 照，但是我看到照到有改變啦，我一個人走你嘛死。然後想吼，對，好彩照是照無人啊。所以無我毋敢，早起去看戲我毋敢。啊，久啊，我就是點點這擺去看的，笨魚個無人，個只爽無人做亂路看戲，哇，真是爽。對對對。所以無我我按怎阮是暗暝看戲，講欲早起看了，按怎阮是招三四個朋友，我毋敢一人。比如說你上規間戲台，我一人坐掉，因為當時啊，咱驚咱驚鬼的彼種的感覺吼，是上加你你毋是只只看著鬼仔驚，你是你飼魚仔誠驚呀，你哪想哪驚咋？然後你直直想講，我欲去看是莫去看，看可能予人看著是欲按怎做，抑是閣無無去看，閣心疑疑。行咯，閣方便咯。嗯。你計好。你計好吼，毋是照照照頭頂吼，按呢你夾搭位吼，三日早你冷冷見著你看著。無無，你驚啥物？紅個是伊掃你掃你 just 莫驚莫驚，無事。無無，我戲台特擺我驚戲台啥物？戲台一底開，我當因為新的戲台啊，我去看戲台較濟較往是。伊是 recliner seat 啊，所以我會跤會舉起來个了，所以我當然無驚了。啊，我當然驚是驚後尾紅毛棍的位啊，若是有啥物物件來，按呢後尾來擋你，按呢紅毛棍啊，彼个我就風險驚。叫學你 massage 啊！個倒掉白袂起啊！啊，個倒掉白袂起啊！就就啊就就皮，popcorn 倒規身軀个了。啊啊！我拄著枵的，規個手只連一麥放。啊，就是講欲講戲台，就是來。我愛講戲台的鬼。我愛講戲台。等陣個，幾若你個，幾若你個，等陣。來來來。你講你名啊？來，這新椒，新椒，新椒講戲台。 OK。kopi susu 啊。OK，我有你會記古早人有一個戲台到檳城叫聯邦的。啊，知。知。對，所以我有一個朋友的吼，古早阮讀冊朋友啊，伊的伊的 father 是佇聯邦做戲的嘛，啊做工的嘛，了，咗咗愛嘟講下愛嘟講下，如果這戲台已經無啊嘛，無啊免嘟啦，無啊免嘟啊。了所以伊住誠近啊，頂才來新加坡啊，行落去到哦。了所以 when 伊 form one 的時候，school holiday 伊爸共伊講，你欲去內面做工哦，做物工的就欲去人食物件，講你夾髒啊，彼个雞骨啦，你叫下你下咧樣就去抾物個了。啊。所以 one 所以 one day 的時候，啊，兩班古早有樓頂下底嘛，對毋對？了樓頂哦有一個 seat 吼，couple seat 啊。袂使坐啦。頂頭有 couple seat 啦。有的有的，樓頂的家己的三三箍半。啊，有三箍半。佢講三箍半啊，你伊的這個。欸，牛奶牛奶，欸無啊，咖啡奶啊，你 video 看咩啊？無啊，開咗有啊，呢度有啲冇看到。有啊，有有有，頭毛長長的，了所以伊嘛是就去掃，所以 because 伊是人在講伊伊爸內面做工的嘛，伊爸上係 manager 款的啦。了所以嘛無理伊哦，人家講咩，你家己一人去掃的啊，because 身邊較細嘛，會比較大嘛，係哦，佢一人去掃的，了 because 是新的人嘛，所以去掃掃掃哦，伊蹛咧看伊看到一個人，你知哦？你講欸，because 伊新的毋知講啥物做工人嘛，伊嘛去共彼人講話咯。你共彼人講吼，OK，我愛彼個上個掃咯，彼個。三巴龍倒倒來就，你人見可以看倒倒來，彼個三巴龍哦，所以家己做做做咧切了後咧，落去共伊爸講就，伊講嚇我做好了，伊講明明你共伊嘛 complain 來爸聽，伊講啊，逐擺有一個人啊，伊倒邊徛了啊，因為伊是暗啊，了看著講是查埔按呢啦，你講伊倒邊徛咧無 help 我啊，伊講伊無導攏我，了我共伊講，你爸講攏幾個人，伊講我一人共較輕咯，你爸講無啊，伊講我三人做工爾嘛，你嘛叫彼個兩個就對來，兩漢對來共伊爸講，你講啊，攏是毋是住住去？你人講無咋，無啦，捌，人在講彼邊有電話。你爸幾做咩啦？伊爸幾講我暗暝的那一首啊，幾去拜了，拜拜拜啊！了因為有一個查某鬼在內面呢，你爸幾拜驚就衝啊，喏。了我個理本來講，啥講暗暝，啥人講咧，伊下暝點聲時啊，攏嘛就去洗掉蝦米嘛，係哦。伊有一個查某鬼，一個穿紅衫的吼，伊為啥講，攏愛下暝點聲，伊大邊。啥按怎講啊，扶來扶去的就，我你佇個倒後一邊啊，screen 位啊，你樣做工人，啊你按個個擺，習慣的咯，所以 every 7個月都會拜，你拜唔夠呢吼，伊就來胡亂，啊你看戲人個了的咯，你看咯。特別看的是查埔的，毋是查某啊？伊我朋友看就是查埔的，伊講看的影是查埔，烏烏暗暗的，because 伊徛落 corner 位嘛，你共講話是無因的，伊 just 見著爾，款咯。你目加頭講袂曉嘛，公公嘛，嗯咯。嗯。你是鬥較少，伊伊個會共伊講三百人倒過來行，伊無喊伊不要緊啊。我毋知是是毋知是啥。講講冇講講好啦。你講有可能這是啥啊？伊死去啊，伊個毋知啊，伊想伊當面做工過的。毋知是領導老工人啊，吼？不可能啊！毋知，我會記講古早有一間捌講過誠久啦嘛，本講聯邦的吼，佮伊帶你囡仔佮落去，看到一個老人的吼，毋知是毋是咧講啊？就是個查埔就是啊。喲，我有介紹我朋友聽，我介紹我朋友聽，你講伊本無咪說咯，因為我介紹我朋友問我是毋是你看到三點老人個變？有啲覺得會伊看到彼個人共伊笑的啊。哈，你位 friend 講無咪說啦。哎喲，走落會記啊嚇！你講個小朋友有一個講洗手的嘛，到到死個洗手的，那是伊邊個看到一阿伯在笑的。無，伊講一個查埔啦，毋是阿伯來，一個查埔啦。查埔哈，查埔啊，那邊一直笑，一直笑呢。哦。你表叔這個故事我我車頭領啊，車頭領。嗯。有人走攏會記住住講啊，哎喲，好了，我記住嗎？哦哦哦，這是機關槍呀！啊，所以我嘛知，我聽過伊講啊。哦，但係個就，咁啱個就人一查埔的聲，講袂講幾個歲就就啊，無會講啊戲台。無，我是講伊，我就叫伊講的。嗯，你個這淡仔就講吧，你中南的戲台哦，古早阮住 Reservoir Garden 的嘛，了有啥物好料戲，我嘛常去看戲的嘛。了我毋知講就攏內面捌聽過哦，這故事講中南較早有做一齣鬼戲，毋知啥物戲啊？I think 彼個時是啊個30幾年前的事哦。伊彼個人看死都內面戲台的，捌聽過哦，都聽，你聽毋捌聽過？來來來，講。來來來來。啊，彼個伊就是伊，因為阮去看咧戲咯，看看了吼，了伊戲誠好看嘛，誠驚走。了，彼個人哦，了阮嘛時時今仔去看咯，了明仔哦，彼個 uncle 一個 uncle 去看啦，伊看甲伊著啥啊著，按怎講心臟病，伊死去哦，佇內面哦，了。嚇，你人就嚟嗰邊嘅，如果我在嗰邊人會知嘛，如果上個別店人就給報嘛，我放心。你多人講講啊，喲，驚講毋知 spirit 啊，會蝦米物哦，因為人傳了無物，因為彼個戲大個只細爾嘛，伊是住山頂邊嘅嘛，了所以人做咧 prayer 物個了予伊款咯，了那我這個是 become church 啦，係啦啦，maybe become 20幾年啊，我係 church 大邊。啊，哈你哈你應該是30幾年啊，伊我無錯咯。我做見到伊是哦，特別這這幾big thing 啊，because 伊出來被當人伊報紙咗哦。哦，是咩？我都唔知。啊，這 ketupat 無聲，ketupat，ketupat 真無聲。啊，interesting 啊！我唔捌聽過這個啦。 ketupat mute 掉咧。等等你都講share 你檳城曉嘅，because 你阿張啊講我係檳城曉，你都。 Sorry sorry，淡淡仔係你先朝講彼齣戲是紅毛戲啦，嗬？啥物紅毛戲啊？你估講我唐人戲。啊，伊是唐人戲啊，伊是講講我會記是講 something 來講，伊蹛當位做工，班了伊做工，了伊無工做了，伊坐人車轉，轉到一半時，彼個人車人看就驚，毋敢去彼個 bungalow 咯，伊欲行去 bungalow 了，伊的鬼哦，真正吉利的斜斜面咯呢，我先看 something like that 啦，嗯，當然特別真驚啦，彼個 time 是真驚咯，比較 music 嘛，吉利嘛。 Cantonese 戲啊，啥物？啊，無寫是 Mandarin 款呢啊，毋是 Cantonese 啊，Mandarin 戲啊，嗯。 OK，會使去揣者。 ketupat ketupat，來，你會試，你會試。你鬼搞？我講熟熟講。嚇？等不要緊，不要緊，咱有點聲，咱 MCO。 OK。規世界咧 MCO 不要緊。嚇，規世界 MCO。 Hello hello，是哦，規世界。 OK，我真係久無講幾個數啦嘛。嚇。因為我盡量莫去當著你你你你物件嘛，我莫看著，莫物著嘛。嚇。你有一陣時你有一邊咧學見個鬼故事。啊，嚇物件物件？有一邊咧學見鬼故事，就自己看。啊。無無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 ，你聽講。因為迄陣時真無咩好勢嘛，我共你講啥個起笑起笑呢嘛。了我無去看著了，了又看著 feel 到吉哩吉哩物件無去插小物咯。了 OK，你再講有最近啊，講蹛暹地咧曼谷位，毋是講伊有一個間間呢走去咧 complex 是生人個物啊？對。啊，對對對。啊，拄拄好蹛彼節咯，我參幾若個朋友啦，12點摩托往西摩托去八達尼，你聽過八達尼哦？聽聽過聽過。所以9點鐘嘅九個朋友就哦。OK，八彎八度啦嚇，八彎咧我用 scientific 嘅來講啦。因為伊是九點鐘先回嘛，你往蹛欲當位啊去到八達尼哦，伊的路是真啊真啊真啊無水的，彎來彎去彎來彎去是山路來。了，往我是講是 convoy 嘛，所以 convoy 吼 always 有一間蹛頭先是叫 marshal，你聽過哦？啊，聽過。啊，了有另外一間咧是叫 sweeper，了我是 sweeper，sweeper 就是講 always 蹛後尾，了看啊頭前的人，了 OK 啊就對著了吼，一 group 了吼，grouping 好勢了吼，我閣走去第二位咯，按呢款咯，再走去咯，頭第二位後尾，第二位後尾咯。所以我做 sweeper 我走後尾時吼，往過我往過你講啦啦，你是是啊是山空按呢款時，紅險我會邊仔位吼，像個一個 mirror 按呢款者，我是你是較 scientific 啊啦，伊像個一個鏡按呢款，我看著我家己有看著摩托的對。哦。啊，了，哦，欸，哦，按咪者，伊按我者，你看，我想我是人。緣投。有緣投啦，有緣投。跌到屁無啦。你你看到成個鏡，所以 mirror image 呢，可能成個你照鏡，可能。哈，成個 image 哈，成個成個你 mirror 你可能，了，也是用 scientific 來講，可能是 parallel universe 啊，按呢款的物件啦。了，我想我是人看著爾，了我到甲八達尼時，人就講啊，喂，按怎你看？我是蹛後尾嘛，無可能走去頭前嘛。我無袂使割 marshal 就我的 regulation 是後尾人袂使割 marshal 的。伊講按怎還你咩？你 court martial 咪咪咪講 story 啊，我講無啊，我講我無到後尾啊，so that means 我唔是是我一人看到是，我係 group 人個看到。嗯，彼個是 part one 啦，彼個較 scientific 啦。OK，part two 較刺激啦。我到到八達尼 check in hotel，了一人這樣一對一對咯，人 randomly 啦，OK，你一個房間兩人蹛兩人蹛，了我出去外口食 dinner 時咧，本是兩人一頂摩托，因為你上一摩托吼，驚講山山會揣袂著嘛。所以了我食海鮮食啥物物件，對個時。了往帶頭咯，欸無無無，你啊我我我我做後尾，頭前去帶頭，頭前對先了，我做後尾，了我載一間這個 passenger 咯，了我的 hotel 吼，伊是伊是啦啊 Muslim 開 hotel 來，啊伊 hotel 是真媠的，你若是我有我 Instagram 去看咯，彼個 hotel，伊後尾有一個 river，有一個桟巴了，有有龜有白，若媠的。所以往對面的時候是我個2點2點早起的喲，sorry。所以往過彼個工時哦，耶耶，sorry，耶，差老多啊！無無無無，拍拍拍拍，哎呀，拍到啊，拍到啊！我拍拍拍。你記定單唔使住住啊？伊欲講是一直直咳嗽咳嗽咳嗽袂響咯，叫。日本留意啦。哦，哈哈哈！對對，日本留意對。了 OK，了我我就愛過咧，我對咧 hotel 伊是一條長長細細條的路，了邊仔是江來，閣無路燈，你在八達尼彼邊較較啊落後是按怎講啊福建話？較烏魯。較啊較烏魯啊，較烏魯對。啊較烏魯，了伊個江位有一個囡仔，閹手手閹掉一個，你知咧拍咩啊叫咩啦嚇？你你佚佗 view 啊，風吹咧轉轉轉轉轉轉，你叫咩啊？風車啊！哦，風車，係 windmill 按呢啊，是你。啊啊啊！像 windmill 啊，風吹鏈。啊，風吹鏈。啊哈哈，對。風吹鏈。OK。講紅慢慢嘛，因為伊伊毋是打了，伊是兩個是山路按呢款嘛。嗯。你奇怪是，伊個囡仔穿著的衫褲是打 fish，打 fish 是，你知啥物是打 fish 哦？毋知。係係你有人的啊？啊，上個用有包頭殼有穿一個國標啦，衫長長彼種的。啊，那拍拍個班啊！啊哈哈哈！但比伊的衫是。班啊，吼。伊毋是班啊，伊像是國標，八達尼佮咱無相者哦。哦。啊，八達尼佮咱無相，佮這邊無相。這有穿無？有穿無啊？有穿無？伊穿國標，伊穿國標。咧問題是是白色嘅，成個宋國特別白色嘅。啊，膠貼啊，膠貼。所以以前以前我計垃圾爾，伊衫褲較寬垃圾，伊講會照著嘛？囡仔來啊，囡仔來啊！囡仔來，但係問題是，我知道是伊後尾，伊毋是頭前行者，伊是推推褪後。哦，個單行路著。伊有無幾層啊？了，啊了，變咗講，欸，袂好勢了，點點到了。我咪講，我有愛叫你囡仔，欸，我咪交朋友講嘛，欸，boleh tak kita tanya budak tu kenapa malam masih lepak kat situ? Baik balik rumah. Dia kata tak payah tak payah tak tegur kita balik je. 了我望電輪對去咯，喏，刺激物件來了，一百，一，出來。這一房間，昨下昨咩咩什麼什麼3點幾才睏。了，伊個窗仔，伊個窗仔的這個燈咧是開淡薄開，伊毋是開淡薄，伊開一半。因為我阿知外口有人行來行去按呢款嘛，伊無講誠關，所以會使開咯。了三點幾我愛味愛味袂味時，我朋友先睏先嘛，因為伊昨下了，我共我共昨嘛，伊睏伊味了，但伊一支手啊，舉掉舉掉彼個窗仔，但伊人是睏了的。耶！伊舉掉窗仔吼，你就要看著面哦。伊窗仔外口，無啦，你聽講先。係啦，聽講先。伊窗仔外口咧是上甲人是免一支一支佇咧皮咧皮咧種的，人較濟放個 plant 啊草的種物件。啊。彼陣時咧是無較前久last month 應該是熱，閣無風，所以伊的 plant 吼彼邊位有一支彼個囡仔咧，淡仔攏叫咩啊？係係咪？紅水蓮，紅水蓮，紅水蓮嚇。紅水蓮拆了都變佇轉佇轉佇轉，但係伊手掌無叮當。哦。得啊！我佇飼機時，按怎彼個睏的人，伊手按呢款者，按怎？治療啊？對，按呢款。啊。嗯。所以我看目睭，我看目睭睏咯，無去插宵夜，但係奇怪是無風喎，還是有風哦？有嚟咧紅線鏈好哦，有 plan 好，伊就搖的嘛。係咯。但係彼物件插了到邊位，直直搖直轉。你按怎伊 plan 無叮當？你兩個睏咯。嗯。你嘛早起的時，我問個朋友，欸，你知昨暝你做咩事哦？你手直直記著物？講毋知啊，毋知咩事啊？誠細領大約了咩事啊？所以我毋揣無人去問，講到底彼啥物物件來？毋知是真正是囡仔，還是彼个物件？I don't know。嗯。伊予我刺激是，按怎伊行路，倒邊行路。有看著面咯，還是啥物？無看著面，我毋敢變嘛，我毋敢變，我就無無咧就轉去了。了，我有問彼邊，因為幾若個朋友啦，要麼是真啊真情深彼種的啦。伊講ปัตตานี咧所在咧，因為我上地，你知ปัตตานี是我上地那拉那拉蒂瓦彼个所在嘛？那拉蒂瓦哦是那是那濟監彼个人啊，樣亂亂監個，樣無敢放大出來，在物水的物，亂亂監的個。嗯。啊，伊講也是去ปัตตานี，會也是暗暝咧，著是莫想換出來啦，但係用我我意思上換了嘛，對人來看。So that is a story. So after that，我無愛看物，我無對啊是無拉塞了，因為無看著彼物件了，無按怎講啊？無 encounter any paranormal activities 咯，from my end 啦。嗯。喲，我驚，我特別 imagine 伊個，頭先你講彼個人，你見啊？嗯。伊衫是毋是上較長長高較啊，頭殼珠巴珠巴啦。啊，珠珠巴。你伊個無伊，如果伊無名物叫咩？國標。國標。國標。高鐵啦。這個無啊。特別，穆斯林嘅先咧，啊，無，樣無國標的無相呢。有，伊拉無國標。特別國標上個嘛，伊上個雙國會型的吼，特別貴無呢定的。啊，白字。伊是寫布呢款的白色。白色嘅。OK，是呢款啦，我感覺就是呢款啦嚇。咱這邊的搭配穿的國標是像普通一個布啊，卡條，那叫什麼樣啦嘛？嗯。樣呢哦。一個布咧吼，用無個白就過一個布的。哦，欸，你是不是你吹 share screen 呢？你吹你小影看，佢就共我講，你要 share screen 哦。你看。欸，泰國的穆斯林是暹人，穆斯林又是番仔來啊？ปัตตานี伊是參了的。因為布吉伊人的包，佇布吉包頭伊人是泰國的番仔人的，講番仔話的無？但係樣番仔話有淡薄格蘭丹會聽的。啊啊！是啦，咱个人個咧是咱个 geography，咱个 border 是咱家己畫嘛，所以人人會是差的。 I thought 上地 east side 吧，較是番仔呢。你知咱个 peninsula 呢 eight 嘛？咱个是 border 呢呢 eight 呢，你 peninsula 啊去去是，所以格蘭丹的人會去掉邊。哦，是啊。特別攏是有機會哦，攏是會啦，攏是換車換摩托就好啦，攏也是去 from 我欲東啊，欲東位去到ปัตตานี位，伊路是真啊，伊个風景是真啊真啊媠的，是確實是真啊媠的，但係伊个路吼，你想看啦，百幾个講呢？哎呀，所以換摩托本真啊真啊真愛拗的，哎哦哎哦哎，按呢款咯。我去，我拿我去，我拿。啊！你樣會街路，佮咱街路閣無相。伊彼邊街路吼，雖然是大，但係樣是骨的，所以你袂𨑨迌，你袂你摩托袂袂乾了，袂講起個落落很乾了，這邊的路較粗嘛，較硬，乾了嘛，所以袂較較危險咯。呢邊呢邊本真啊濟 roadblock 哦， checkpoint 啊，真係濟真係濟 army military 嘅哦 checkpoint。，because of because 像啊有 Religion threat 哈。誒，我個一個新疆，把你入來唔是新疆啥物啦，把你入來到底 chat room 咪講啥物啊名長長的，你是裝？啊，注意下，但媽我看到一個人叫小英，有一個人啦，毋知咩白白歪的啦。哦，看到。啊，一句來啊，你是裝？了個個那一家叫小英的，伊我無看到。伊是這住到底 hospital 的，是看到一個人。 DA 啊，是唔是？嘿，誒，John 啊，我想問，我想問 kopi susu 淡薄物件。啊，會使問問。 kopi susu 你是蝦米色人會使予我知哦？ Hello，我等下頭，我的 mother 是 Chinese 嘅peranakan，แล้ว我的 dad 是 Indian กับ Irish。哦，別怪阿衰啦！哇，British India。我嘛冇記落來。那伊別計 3D 呢？對，啱嚟啊！你來了，你來了。對對，係回答啊，回答啊。伊講伊講福建話，伊講福建話是100%檳城人嚟咯。是哦，真係準。誒，你會講話參誒，特別你把你講你把啥物？吉林亞加 Irish。 Irish。啊哈。吉林亞唔是 Burmese 啊？哦，伊係 Burmese 啊。伊 Pan Asian 啊。 Pan Asian 對對對。爆沙爆海。係咯，爆啊！啊，這是這是你大 check 嘅咧？都講啊？Sorry。這是你大 check 嘅咧？我大啊，剛剛我 sister 大合併嚟嘛，我 sister 大合併啊做工嘛。了我過去嘅時候，我就做 temporary for 6 months 咯，大邊做工咯，我做 Prague 嘅。了 after that 嘅時，我就走去大做工咯，你看咯。都無你做做？啊，我睇下他到邊嚟啊？哦，你對邊？你對馬來西亞好，你 represent 我 Miss Malaysia 啦，please。我而家我覺得是join Miss Pastai。阿莊，阿莊，等陣我有啊，紅布出來，等陣我有紅布出來。 Best 我這是 Miss Tanjung Bunga Market。Miss Tanjung Bunga Market 呀，個無 political 咧，那個 high class 個。即係 Tanjung Bunga 辦三 before 搬去嘅一間，定要到啲裝卡嘅。哎呦，裝啊裝！這句啊，哎呦，這邊大家叫嘛水，食出來有 miss 紅邊甲，miss 七條路，miss 五條路了。我講啊，講啊，這幫啊，我看 Facebook 啊，直直交朋友啊去 share 啊，講人按怎開會啊，用 Zoom 啦，用 Skype 啦，一大堆。我心裡面想啦。近呢，咱變咗學緊是拜年啊，你打就做個咪做哦。對對啦，咱講 social distancing，咱做咱做十幾年啊，你同一個事件啊，都要 get out 你啊。我今日去報啥？沙龍沙龍，咱做 live 到啲 Facebook 本咯，你看。有啊，我頂一禮拜有嗎？無上個禮拜啊，上個禮拜我 Facebook live。我滴滴滴滴滴嘅了，二三十嚟嘅了，係咯。了啊，當今個。 Facebook Live 咩？唔是 Skype 咩？啊，頂當時就我是 Facebook Live 是特啲，我 broadcast 是 Facebook 嘅。哦，我唔是，because 我就被 control，我 still 被 log in 嘛，我就被 control 我嘅即係聲 camera 啊，咪個了嘛。誒，我唔講，我唔講。嚇，就是什麼人叫？羅人叫啊？就人我我我我我我，就人困起迄聲。係咯，困去啊！毛毛菇嘅聲。阿龍啊，未見過。毛毛菇啊！阿龍啊，頭一刀講幾個故事。阿毛毛菇，阿龍係我頭一刀講幾個事無困。我頭幾拿刀了，你裝裝是困去的，我知。啊，係咯，我有講，我有一個朋友啊，伊是往大佇韓國的啦，係咯。伊是我無會是講人嘅 race 啦，特別伊是雲南嘅啦。係了，我共伊講連呢，因為我是彼个 Malaysian Association 內邊，我較識較會做物件，較會做 event，特別出來賣物件。啊了，佢宣傳馬來西亞紅色嘅人誒，了我共伊才坐話傾嘅。特別咧，伊吼，喏，應該有一年較加啊，一年較加啊。我共伊誠識，特別2018年嗰時啊，一八年就2018年嘅巴沙咧，伊就對馬來西亞度，係咯，伊說破病就感咗，伊 just normal 就感嘅，就我頭顯顯咧，伊看老君，啊，了去老君厝了啊，伊說袂聽伊咗，了接落來就是人無去了，伊無去，伊過去就，我是我覺得真正 surprise 種，都聽驚咗，因為我共伊講是30歲出頭呢咯，係咯，我白白，我個計出來食飯，係咯，講，誒，伊對馬來西亞人講我無對嘛，係咯，無無我無房間我無對，係咯，講對型嘅我，係我無講起吼，係咯，伊我開始識嘅就連嘅，真正朋友係咯，伊走對去了，我講會對來時啊，後尾做未做未做講好事嘅就，我就一直去咧，伊破病咗，message 我講伊破病，佢伊無讀到 message 啊，我 OK 啦，攏無事，我無我即頭錢。然後就咁樣，伊記錄佢做，我計無幾年，伊 message 敢若無讀去咗就哦，按怎奇怪講就是伊連 message 都無讀嗰度，啊，我閣無捌伊厝的人啊，Facebook 一直是共 show off 家己的 lifestyle 嗰啲人啊，伊是較小小啲啦，伊閣無 update 無半項咯，伊就是對來往就聽往成 community 人講，伊無去啊，講哈，我真無去啊，伊講伊就是自己落去做咯，到底韓國的事啊？無佇 KL，伊一個有成，伊一個成，伊個伊朋友咪翕相個，翕相講，伊當然欲去老君厝，欲去做 check up，就對的物件，佢翕相影，然後啊，咱規星期就睏睏了無醒起來，無茫茫啊無去啊就，啊了，伊只就頭一擺出國來，無毋是頭早出國啦，頭早來韓國，伊只是8%的，加 traditional 就傳統的。那查某來後頭，然後念經穆斯林，係啦，100%就說完全無咪會曉講，啊，無咪會曉講簡單的人，係咯，袂曉講韓國話文的，of course 啦，伊來扣伊房間，我等隻久我就講，按怎伊毋來扣伊的物件，because 我講我會使共伊的做翻譯嘛，係咯，伊的主人啊，按怎按怎按怎，伊無來扣伊房間就所以房間是掉佇邊個。我逐逐個月共伊付厝稅，如果伊只拜託我講共我付厝稅，係啦，伊還我鐳，伊還我共了的，係啦，伊只來啊，伊只來了過後吼，伊講伊舊佇北京那邊，係了，係了，我伊甲我無咩愛講話，伊只因為伊驚就你就是伊做生意做失敗嘛，係了，啊，有人有淡薄佮鐳有關係的，會食會食啊，有甲伊毋是講伊欠人鐳甲怎講。伊同佢無去了，白白合作嘅鐳啊，佇伊銀行裏邊寄袂出來啊，something 來的啦。我共白白做交白做物件，人講我予伊鐳了，我是交代伊了，做咩做？伊無做著了，特別鐳佇伊啊家裏邊嘛，係了予鐳人袂做半項嘅嘛，你袂寄著啊嘛。係了，就是伊過身了，就一人拍電話伊知咗，催伊知，係了伊知個了電話佮你莫聽個了就，伊知毋是講嘛無 responsibility 嘅人，伊毋是安尼人，就是我毋知講你講的是真還是假的咗。我共伊講啊，講予你直接過來啊，我說我就帶你去伊的厝，共伊的厝主白白講看欲按怎扣伊物件。伊啊，真冷的咯，真正真 cold，真真 rigid，真 rigid 的咯。伊answer 我不是一個字兩個字，一個字兩個字，我講哎喲，這個啊，無咩好背啊，這個。我講雲南話咧，就叫無咩好背咗。我來到了，伊共我講，伊個上一人揣伊啊咗。伊毋知講，絕對是朋友，絕對是環球人，伊毋相信你哦，聲。伊毋知伊就是我袂相信我，所以伊特別來到了，伊無共我食食麵講話物鬼，無講就親，後尾過了，伊才講，哎喲，這個是誠正的朋友來，我今日才帶過去，大家去，共共共扣物件，啊，佮啊提伊做這個，提伊做彼個，帶伊去銀行，共伊做翻譯，所以伊會相信我咯。所以伊共我講物件，伊講啊，伊細漢到大漢啊，就是看會著的咯。伊舊早到佇簡單的甘榜裏面是看會著啊，伊會使講就一個死的咯。哦。伊會講，伊看到講有一個烏影的咋。這是伊的字啊，是伊的。韓國戲啊。伊的字叫，伊講伊是這樣就知咧咋。後來我後來我共伊講我做，伊講吼，伊講你的彼個，你你拄著的物件了啦，無對路來。伊先共我講就無對路來。伊講，拄著就是我啊，我來 Korea 我真歡喜的咋。我講做咩做歡喜咧？伊講我到佇 KL 啦，伊個人單本好啦。我就是佇馬來西亞，我誠迫切的咋，因為規家攏看會著咋，所以規家攏欲看著有烏影，然後就是愛愛愛走了，伊會知的咋。所以講，伊來個 Korea 吼，伊才奇怪，講伊一落飛機爾，伊看著伊的天是青的，青誠青的，規家路人敢若清清的咋，伊看無著鬼囉。伊講，你這个國家內面咯吼，上較是無按呢物件的。我講有啦，鬼的，韓國有鬼的。伊講。有有頭尾起來個是按怎啦？我行佇街路位，看人個了啊，清氣清氣個了，清清的做，伊規天伊味就味素，敢若不是芳的做。伊講，這个所在是真正有，啊，我講真正 right，伊有誠 righteousness 啊，真正真正誠 strong 的這个所在來講，我看無著，按呢物件，所以伊才會放心做。伊行佇街路位，伊會知講，伊拄著個了是人來。伊講伊講伊拄著伊到馬來西亞時啊，伊會常常拄著無應該拄著的物件，有人佇伊吹過的咯。伊會常常拄著這事的咯。哦。我看著邊仔，你是你是上擺拄著鬼，毋知是鬼啊，伊才是人。係咯。哈，後來伊教落去囡仔咯，伊教落去囡仔啦，伊講伊暗暝睏的時啊，有囡仔佇塗骹爬咯。耶。哦。伊囡仔爬佇揣伊，伊知講是伊囝來，所以講吼，伊有當時啊，伊真正迫切，伊未記是伊袂分咯，有當時我是講驚就是驚，啊，可是可是鬼啊，伊無物曉分了，伊會亂去了。伊講細細漢是鬼啊，伊講邊仔有一個烏鴉，對著一個翁仔啊，一個翁仔愛走咧，伊會知就講有猶欲帶伊去了。伊是毋是知影 Korea 戲的，反正伊的彼个手有寫點聲伊死的？伊無寫點聲啦，伊就是影佇邊去啊。有寫點聲，閣有一個馬骨就是。啊，有寫點無有寫點聲，Korea 戲寫點聲，how many minutes left 伊死了的，個吧？無無，伊毋知，伊只知講伊會拄著真正濟，所以我就共伊講咯，伊伊伊伊是你知講，原來樣是啊，無伊包，伊規身伊是穿種烏衫，了規身閣包個料的，一種真正真正傳統的彼个服來咯。所以你 imagine 講，伊是無去共查埔規頭親的，啊， tapi 幫我手一下咯。伊講你你穿你伊從來毋捌你做，伊後尾對我伊毋捌啦，對我大我捌伊按呢長的點聲內面一字內面啦，伊無做按呢，because 伊拄著人韓國人行禮爾嘛，伊翁會去共人 shake hand，伊行禮爾，because 伊是番仔查某嘛，伊伊伊講你手出來，伊摸我手，伊摠著我的手做，伊講吼，你若是啦，愛我啦，你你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 摠著我的手。你會無好的物件咧，我會共你索㗎啦。伊彼共我講咯，哇！伊講咪就係講吼，你啊這幫伊看著我啦，你這幫是做工做甲真正換啊，做工真換阮。講吼，你最好是愛好照顧家己身體啦，毋是講有垃圾物件、啥物件。特別我看著你規個人啦，伊講逐逐個人就一個 machine 咯，彼個 machine 就講伊力無白無夠力了，伊火較暗去啊。啊！你有個人咪是，伊會共關的，你就看著伊家伊規關的，無事的。後來我了，你 machine 吼，真正暗，當然真正暗。所以伊叫我伸手咯，予伊摠著我手者，講吼，我暗暝對水對起，人會了，早早睏，所以人會較好。哇！我真正都聽驚到，because 我無想到伊會講講啊，物件個了的。後來我講吼，咱你看著這間厝內面有啥物物件？講無，伊看物件看袂著。我你看著你厝佇講。伊講伊放走爾，伊講伊極時走爾。啊，講起包咪成淋晒嘅話咯，有可能咯。伊講啊，你你愛知彼個幾個歲話啦，對使問我，特別我共伊無講，按呢話講啦，because 按怎講伊不是朋友，伊來伊毋是講共我誠親啦。啊了有一當我朋友啊，我一個朋友伊伊家己厝內面咯，伊你你不是你麵啦？哎，麵嘅好食呢，哎呦，有 YouTube，誒，你 You 你 YouTube 嘅 post 就啲，你 chapaguri 嘅咋？哎好食，看下印度麵喎。Chapaguri 係咩？毋是毋是 Chapaguri 啦，毋是。欸，我講欸，袂使講，但係你講你是我我按呢搞啊！我大這邊我都毋捌食過彼个物件。我捌煮過啊，因為煮呢，到你。我大佇這邊韓國我都毋捌食過，攏敢若有食過個。我捌食過，無食過，無我無食過，食一次啦，看 Parasite 啦。欸，我講 Parasite 彼个牛就是貴的牛來，我講。我講聽，我會我收成 email 了。我的 email 講做咩事？我 YouTube 對對，係咪去？所以我成個人講成啊嚇，無都在路人會在講啊，I avoid 講啥物物件。人用小姐講阿毛話，講彼个啊，這个啊，紅毛病毒19號，咱用阿毛話講，所以 scan 著人講的話咧，cancel 伊 cancel 去。做咩事？袂使講阿毛話。你這是 YouTube 的 policy 啊，YouTube policy because 因為 try to avoid 人 spread fake 的 news 啊，fake information。啊，對咯。啊，奇怪啦。所以咱特別講福建話。紅毛病毒咯。啊。紅毛病毒，我都無聽到半人紅毛講，病毒。就無半人講紅毛紅毛病，有啦，冇講講。住住講我都無聽到。有，有有有。你路，係咯，下面路下面哪？咱怎麼講就齊到？係咪路？下面路下面哪？嚇，咱怎麼講就齊到？欸，袂使講，但係你講你 Korean drama 上面是 black。啊，我知係咩嘢，我知。好看咯，black black 梗係好看嘅。毋是 black，毋是 black 的，伊是伊是伊個查某，伊會看著彼个 I T 的，伊會寫，但袂記得叫咩名。 black 嘛是按呢咯，black 是查某，black 是看著彼查某會看著烏雲爾，烏雲對著後尾的，啊。好看啊！啊，我是真正好看 black。 Chat room 嘛，有人會講你愛換 topic 去咖啡店吼。我 originally 啊，我頭頭 start 的時嘛。哈哈，真係要講頭幾個數，按呢就幾個數啊，免講個別店咯。我我有幾個故事嘅。耶，講咩？嗯，講個。我講啊。哦，等陣等陣，唔係，五個佢，袂使講講個古啊，大媽講一個講，紅啊講個青嘢嘛，佢住住大媽大波，住住。機關槍。機關槍嚇，機關槍講。我 update 講經濟，我講我朋友。講伊個 roommate 拄著的嘛，看佇厝看著的啊。啊。 OK，然後接落來，伊是我問伊，伊是講隔了幾日的事啦，哦，伊就睏會點聲的時，啊，感覺暗暝2點幾按呢款啦。了伊講較日日啦，因為伊睏，因為伊的門窗是向了壁咯，tapi 伊的正跤啦，啊！伊車跤，伊的正跤邊是一個門咯，會行出去伊的廳位咯。啊，伊講較這是伊誠熱，伊就變倒予邊來睏，因為伊風扇佇伊的跤底位的邊位，佇伊的跤邊位咯。伊講伊變倒邊來睏的時，所以伊向的時，伊會看著伊的廳位外口嘛對。啊，假使講伊是佇睏，tapi 伊講吼，伊是予物件帶咧，伊知講予物件帶，伊袂叮當啊。哎吼，伊講伊目睭是含著，伊看著外口的吼有一個查某跍著伊的高人的頭前，按呢款，啊，伊就行，伊就想著講頂日彼个事了，按呢款，啊咧看著個查某咧，就在個壁邊，共毋知這邊笑啊，抑是啥物物件，啊，伊就欲硬硬反，伊就欲啥硬硬愛衝予伊，予伊會開去，啊，欲予伊會叮當去咯。欸，欲衝予伊叮當去，當時時啊，伊就袂嘛，啊咧伊閣這邊罵臭話咯，罵臭話閣念經啊，可能伊講伊真仔驚了咯。啊咧，予過後的時，伊看著查某，彼查某就變過來看伊，伊共伊講，你，共伊講你叫啦，你叫大聲一點，沒有用的。意思就是講，伊加講，你講較大聲無無用的。啊！這當然鬼們講學，當然鬼們講華語啊嚇，鬼無講嘅。真係怪啊！毋知咧，伊是響講。講就講就欲笑，佢這邊咧學嘅人戲嘅抓啊。伊變你福建 .com 嘅團單個笑就把當人笑。講大家鬼就講福建話咩？無無，講特別誒，這是加工來啊。嚇！加工，無我是講，Hello hello，我講最當當今彼个當今鬼本成個人，你看那較濟講華語，無講福建。我阿 John 啊，我若是相信鬼的人啊，我是家己想啊。你若是看到一个鬼啊，伊个鬼若是欲講話佮你的時啊，你講啥物話本啊，你聽到伊鬼講的時啊，伊个鬼是講你的你的你的話。你若是講客家話啦，你若是講紅毛話的人啦，伊个鬼若是欲講話佮你啊，你聽到伊的聲是你的的語言。哇！彼个彼个彼个老君袂曉，袂無相信鬼會講一句話，但你就聽了咯。我家己想啦，若是我們想，若是有鬼，大家你的鬼袂袂 communicate 佮你，伊鬼若是欲 communicate 佮你，伊伊就是會 communicate 佮你了嘛，啊，對毋對？對，啊，若是有影真就鬼啊，啊，講完了我共你講，鬼鬼用 Facebook 的。你一點都唔講，你個出嚟聽。但不都冇有講咩的嘛？不都冇有啦，阿妹就講咩冇得掉。我講咪成日兩大到一去廟，但不後邊別人講啊，你該講啥物 language 咪曉聽，interpret 伊 bio bi language 嗎？嗯。啊，我多嘗試啊。你若是相信有啊，你死了，你你死了有別个上加別个有 afterlife 特別你啥物事，afterlife 啊，語語言就無有天數了。你你想啥物人就知了。而且鬼啊鬼！欸，媽，你講啥物語言？語言。無無言。語言啊，無咪 language。 language。哦，哦，語言啊，我叫語言啊。語言。好啊，就簽啦，人家點？哇！語言。哇，簽簽。我頭邊咧，我毋捌聽過啥物言本。係咯，言我聽過。咱上個我的小弟啦，伊共我講廣府話，我都毋是廣府人，做咩事咧？你會曉聽嗎？哦，對啦，對啦。你會嚇？你會。伊來講你啊啊，講我講話。因為鬼啊，鬼共人通知的時候，共人聯絡的時候，裝交通，交通人困啊。啊！這是毛毛菇的聲啦，就知。出去看。毛毛菇困嘢。等我買住聲，我買我買住住買單，我買住聲個啦。哇！太多聲。哇！係哇！ Hello。誒，這裡我免笑啊！我困的時我就真正濟聲哦。啊，等你落起來啦，我啷個相信？誒，攏知就就這個派派歪呢啦，就就就哦。啊？毋知。啊，這是伊的聲。新人新人。新人誒，毋是毛毛菇啊，攏問來。誒，新人啊！毛毛菇佢名。無你講話是。新人新人，你是名咩？你名咩？我名誒。我係叫咩啊？我一名咪都欲想起來。 nickname 啊，你 nickname 是啦，你想先咯，你想先，我講了先。哈哈哈！你若笑若笑，機關槍講。你笑了先。嗯，你學過後的時候，伊就講，伊講伊的姊轉來伊的厝，特別伊的姊咧，這就是佇新加坡做工啊，特別佇彼个網位的時啦，伊看著伊姊轉來。誒，伊問伊姊就看著彼個查某跍佇遐邊嘛，伊就問你你是啥物人？誒，伊就共伊姊講，伊是講華語啦。伊講吼，我是伊的查某朋友啊。按呢款，按呢吼，伊就伊就醒起來啊！咋？伊醒起來時，伊規身軀是流汗彼種的，伊講袂啊，伊袂好勢啊，伊講伊去撞伊地啊，倒轉有倒轉去睏，伊講還是伊是無辦法，伊就欲倒轉去睏咯。伊講過後的時候就。過幾日就無物事啊咯，然後伊講有一日咧是伊就，彼時無予阮知，然後過後是甲我講的，然後伊的門窗啊，直直轉，我伊轉是按怎？我問伊，我問伊，伊轉到底是按怎會轉？伊講伊轉是伊的門窗佇陣啊，伊的特別伊的門窗跤也無陣的，伊醒起來當時啊，伊成講哦是地動者按呢款，特別講伊陣陣啊，加嘛久就無去哦。欸，共我講喺那當時啊，我是就揣去問人講啊，無講呢。問人講，了人講是無共你講的這個，因為我問的是彼種天啊，人講是叫天的咯。然後伊是無共你講的這，伊共米予伊啦，毋知共講胡天意安予伊思是啥物？我無明白話，啥物意思是天的？就是講規家伊的咯，天的就是規的咯。哦哦，所以無無拜海啦。三觀太祖啊，無伊本是會看彼个物件的啦。我共伊講啊，若是講閣袂好勢啊，我揣你去彼個講彼叫名的啊，司空廟的啊。係講廟。咱咱邊福建的彼個，就是講𪜶那個袂好勢啦，就揣伊去遐邊。但咩布羅迪古還是間啊？無啊，我我有我厝邊嘅，我厝邊嘅。但係個但個，你頭先講係神棍太祖是在你白拉嗰位啊？對對對對對。啊，係你為馬隊暑假去，我馬隊緊去嘅。會叫我帶出講福建的事。我係馬搬厝門去揣，啊，欲出門門去行功夫，去欲去旅行門去揣人講行功夫，一年揣幾十紙。啊！你翻問啦，咱去行功夫啊，問人講就予鐳哦。地緣咯，啊，邊個包住紅包啦？你心人啦，你看你地緣啦。 donation 呢 donation。啊，然後古早考冊啊，嘛本帶去揣，一年本揣幾若兜啦。成功啊，揣著。成考狀元啊！真無閒咯。你把打比個唱歌比賽是免去揣就報比你若拗。欸，有影有影有影。哈，若獎杯趁幾个啊？妹？我我年前我嘛，佢坐去解硬功夫啊，伊講掟打，然後 OK 啦，我記啦，試到仆街位咯。啊，嘅大頂咯，啊，買袂記 lyric 就好啊。我買袂記 lyric，我特別係 screen。講到這紅功夫，我較早的時我到 Facebook 看到台灣那邊有幾个廟吼，是會使舉狗去拜拜拜公的，有彼个物件？舉狗去拜公。啊。欸，會使會使。伊講拜啊，乖乖啊，無看病啊，物個了的有彼个物件？有有，來我我講我 experience 的。啊，來。來講。 OK，我我嘅。 John 啊 John。嗯。我走先，因為我就早去我我去這個hypermarket 排隊往這邊。 OK OK OK。你白晒咗啊？拜拜，goodbye。拜拜。拜拜。拜拜。拜。走嘅時候咩？新椒。 OK，OK，你講講佢係交牌啦。OK，點解我係厝？如果我嘛講到我公司做迄個兒童的嘛，所以我厝呢有拜彼個好爺公的。你捌聽過哦？捌捌。好爺公，我捌聽過，捌聽過，捌聽過。好爺公嚇。老虎嚇。伊是是伊是係隻老虎來的。哦。然後在伊個老虎是拜彼個拜彼個，想講彼個小人的曉？無啊，無無無，毋是，毋知啦，伊有啥是？啊，OK，但當我的厝，如果等到我的厝，本就是我的厝就是狗的，所以佢是然後去強對啊，咩咩咩，所以特到有四隻狗來，是你來去拜我阿公的，所以伊個夜你就愛揣一個巴肚鏡，然後共伊捏到伊的頭前个手的位，咧是揣起，彼個。彼個彼個學阿公的頭前，拜拜拜，講著予乖，啊，予聽話，按呢講咯。啊，夾巴肚鏡夾啊！哈哈，你捏到伊手頭前，捏是，如果咧是你掠伊咧是予拜拜，你好咯。哦，特別無免無跋杯啦，伊免掂的啦。啊，無無無無無無，按呢款爾，按呢款爾。你你巴肚鏡後生在做咩？啊，啥是會使電話打到我，你我陣來要收的。我我閣想講吼，at first 時我看著人台灣嘛，響拜的時，我閣想講是毋是，𪜶是毋是去拜彼個𪜶的老大，彼個啊，彼個叫咩名？孝天怡，我嗰時講是唔是拜孝天怡？孝天怡，伊的老大嘛，因為教的老大是孝天怡，我嗰時講是唔是拜孝天怡？誒誒，等等，我欲學是最點我點點冰。我欲學，那裝嘅電話陣，我欲學新椒，我欲學新椒講，新椒名咩？小掉名，新椒你名名咩？伊講 sambal belacan 鹹糊。鹹，誒，這 sentence structure 就無咪對呢，鹹糊 sambal belacan 啊。我咧有 sambal belacan 啊嘛。那個 sambal belacan 特別是鹹糊。無鹹糊。有是鹹糊 sambal belacan 配鹹糊。哦，sambal belacan 配鹹糊，OK OK OK。哇，袂鹹咩嚇？belacan 個配鹹糊，你冇錄個了去。係咪物件攪係隻白飯呀？你講咩？啊，攪白飯食。誒，你來來來，新椒來，每隻你按怎聽著檳城福建呢？哦，我是古早我是 travel travel 誠濟，恁我哋講你聽講檳城福建，我 just Google 啊，Google 檳城福建咧，出來就這咯。哦，有你聽聽落一年啊？哦，我聽聽甲我我甲我媽講，我媽聽甲伊家己佇房間家己笑笑笑笑甲，媽 pass away last 5 years ago。哦，所以伊是人的老招啦，你嘛是聽講。 I think 我聽著先啦，我我甲我媽講了，我我嘛聽。哦，你聽伊家己佇房間家己笑咯。哦，你把你把你最近甲你幾時啊？啊，5 years ago, five。哦，了了，出山未？出山啦，5 years ago。 5 years ago 啊！五年前。我 5 years 我想 5 days ago。係啊，咁講冇壞佢嘅冇。我聽到講個。我想個字，我聽個字。 5 years ago 我未出山。係媽咪啊！了了，你就是講啦，我欲啊，誒你講啊，白刀就是啊，大家嚟試下，下咱確確的國產的，但是白刀啊，就是我105歲時啊，了我弟妹出山時，我放個了，我檳城福建必須個了，就得出。了。我就5年啊，我就這名5年嘅了。直接4點鐘直接放。OK OK，但係咪你你幾個事要講講啊？哦，無無無，你說我 just 實在咩參啊？ normally 我做工，然後 normally 我做工咧，download 是做工嘅 download 聽。哦。 But the bandwidth is not fast enough to join the conversation. 嚇，你當到到咧？你當到到咯？到檳城啊？我到新加坡。我到新加坡。啊，你看袂緊啊！我講聽我人嘅幾個事講了嘛，了我講攞嚟攞嚟話題個，若是你有點聲咧，你 sign up 無下得嘛？你 sign up email？我唔知我人嘅單無。啊，不要緊啊，人哋等陣我看阿咪話題我未記啊。當時過嚟個別點啊？這星期。我會講。我會甲你講下你檳城曉的檳城曉的。好好好，OK，較快講，較快講。嚇，哎哎。我冇嘢講。哎呦！來來來，講講講。 OK。先只講，先只講。真濟年前，真濟年前啊啦。啊，這你買啥只遠呢？你來較晚，你買有喙。聽到。聽到是講你買真遠。 OK 哦。OK 啊。哈哈哈，所以真濟年，哈 OK，真濟年前嘅時候，啊，30幾年本啊，我細漢嘅時啊，我嘛是佮我隻 boyfriend 行咯，伊是檳城曉嘅人來咯。了 and then 嘅時候，weekend 啊，你就無物件做嘛，古早。了我就去，了我就走去一個阿個有白牽人咯，我坐摩托 from 檳城曉。阮落去彼个halfway 咯，halfway 入邊半半山邊啊，了阮就行一個 lorong 落去這 botanical garden 位者，了 botanical garden 以後，阮去做咩者？阮去掠水雞，阮去掠水雞哦。啊，伊個江邊嘅了水雞啊，我知。你有一間查埔咧，伊 baru 去頂面，變成做 JKR 工的，伊真好料的，做掠水雞哦，伊會載掉一人掠五隻哦，伊下喙兩隻了，手手好像咧個魚呢哦。嗯，了阮就了掠掠掠，加加爽了，按怎較一暝哦，較濟水雞啊，哦，較濟爾咯，了我就共我的 boyfriend 朋友講，攏較小心步啊，因為哦，你欲過看就有蛇的咋哦，了阮我就徛了佮外口邊位咯，了共閣一間伊朋友啊。哈你是往只 satu Malaysia 的，because 我有參啊 Chinese、Indian 啊、Malay 嗰啲白白，所以我共這樣個咧有啊唔會吧，特別樣個咧有講福建話啊，個咧有講福建話，然後所以啊我嘛共我一間朋友咯，伊伊白白我共白白徛咯，你就聽著伊 rasa 著物件咯，伊就共我講，你有感覺 something 毋對啊？我講無啊，有啥物物件咩？伊講啊，今徛甲個甲甲甲甲碗一樣那邊掠水雞，我講 OK 咯，了。我隔壁時我本聽到就沙沙沙沙咧樹叢的聲了就，了我就去我就看去頂面啦，了看到啥只烏只烏款啊，特別我閣戇戇，我閣共伊講，伊咧看頂面出來烏的，就你看，伊有變下去看兩三道，你就講我徛較近徛較近，你就做成了叫阮共咱走咯。了我共咱買啊，你了了了吼，彼個砂拉越查埔就看彼頂面，伊看著講吼，樣叫彼個物鬼啊，講彼個懸懸的就，彼個 hantu panjang 還是啥物？唔知叫咩？加啦加啦，加啦哈！了，當我看到兩个目睭紅紅的咯，我敢若是無看到。你就做先啦，你往一路哈哈一暝是啊個有差不多八九十隻，可能按呢濟咯。你個大大隻個了啊，了 OK 咯。了啊，食呢，我感覺嘛是坐摩托閣再去山就對啊，我行行行咧 lorong 哦，哈你是行咧 lorong 行去是人人啊，我心肝頭阮無爽啊咋。because 你會 feel 到較你物件到你後尾啊，無幾層個了的咋，你行慢慢行慢慢，哈喏行行行坐摩托就就去對面咯。你到隔邊咧，有半路就一個 keramat 的嘛，伊一個真 famous 是 keramat 半路的，彼個人去彼邊去討錢的啦。阮在阮去彼邊位爾吼，阮聽著一個聲啊，飯店仔的聲咯，伊伊上個按怎在笑啊那笑，咦，反正知哦，那個格力爾。伊那好的聲。咱的摩托啊，你看摩托是毋是你聽啊只咩嘛？去山本差不多咩啦哈？一聲對著人啊咾，因為阮啊看起啊，伊就往 right hand side，right hand side 是 right and left 啊是這個樹叢的嘛。你你因為我是我都去走啊嘛，我邊看邊了，你看啊物件啥啥白白淡薄，飛飛飛飛飛。就我你突然間就驚，了個 because 我後尾我較驚，我毋知等下是來抾我還是啥物物件，我較驚，諗較較按了。了我去到頂面的時，是敢若買間厝哦，阮去彼個檳榔嘛是 station 嘛對，因為one of them 是佇檳榔鄉位做工，彼個 station 的做工的啦，係 train station 的。了我去彼邊啊，有陣人伊 call 的嘛，阮就走去彼邊啊，了阮說嘛是啥 hedge fund 者咯，hedge fund 來講啊。哎呀，咩聲？太亂了，聽袂著啦喲。我要半死，就就欲收彼個水雞嘛，because 講無講無聊，但乃阮欲去刣嘛，對哦。了啊，了彼個查埔因為啥哩啥查埔伊是有 JKR quarters 嘛，伊講袂緊阮收嘛在時吼，伊講啊水煮糜啦，了伊講伊炒咧物水雞了，啥物你炒米粉啊好啦，了我講講講 OK。講講好，了 and then 伊時吼到彼邊位吼，伊彼個物件對我人啊做，對甲彼種伊後面坐著樹做，你會看著伊下衫白白影啦，特別你袂看著講真正白哦，你知講伊是到彼邊。我一笑笑吼，了我我較驚，我共講，我買買欲頂厝，actually 我驚甲流笑。別別頂厝哦，了 and then 你頂厝你是毋是閣欲坐摩托，I mean 厝塊近本啊，你是毋是都未去？咁你驚咧，就我舊我邊講，哎喲死毋知睇白人是按怎咪咪，因了after that 我 I tell you，我 really pray 個 that night 我毋捌 pray 緊你嚇咯，我 pray 講我一問你，叫我就不你要緊。伊這就是大檳榔迄個人的啦，即這樣大檳榔彼個人啊，伊會知講一個故事，伊平時 normal 的哦，愈想樣做半暝工暝樣歡喜，伊無做亂有的，是講 maybe 陣仔阮去頭掠彼個水雞啊，因為彼個 area 應該是真正separate 啥物我毋知啦，I think maybe 咯，反正。我問你，你還是機會？人講很多啦，你就看伊就管的，呀。就我看就是哦哦，因為我我記得看過。伊哦哦的，你看到哦哦的，但我兩彼是看到哦哦，because 伊當阮後尾的嘛，阮看起阮看哦，阮看著嘛。了彼個砂拉越的囡仔哦，彼個查埔，伊是蹛阮對面，伊看過，伊看著伊講目睭紅，就是予阮 signal 了。了阮煮行行行行咧路攏的時，愛去阮摩托邊位吼。你 imagine botanical garden 嘛是有一個 side trail 的嘛，咱嘛行去咯哦。你煮行。你咯，你彼個時頂哦，彼個時是彼個本店仔 already 來了的，彼個伊會對著我人，maybe 阮去毋知。本店我來咩？嚇？Sorry，啥物來？而家中學是捌看過咩？我咩？本店仔毋是花會味的咩？ Maybe 阮行過頭啊。咦，maybe 阮行過頭，阮無鼻著嘛，因為你阿沙著嘛，因為阮看著彼個漢都加拉的點聲的時候，阮就夠驚嘛，因為彼個騷擾會解共阮講，較欲行較欲行了，特別較欲去樓頂面位啊，驚毋知影做阮啥物嘛，你阮閣戇戇光彼個水雞哇，佢上到安怎煮，要炒番椒乾。我伊伊攏不食勁本咯，閣驚 already 驚啦，閣莫 give up 伊彼個水雞。你愛食咧？本嘅是跟水雞走哦。等我問你幾歲？你幾歲時？啊，哈你時時啊，我 baru 17 咯。17歲，OK。你大媽你講30幾年前喎，所以你話你幾歲？買安全啊！無啦，30幾年前是大媽起大的，細漢。無啦，這個因老是也個十幾年的事啦。我講我 ex boyfriend 是十幾年啦。啊，你看看你聲音飛到你應該是20幾歲。哇！哇！食水雞，無啦，我 already 40 啊。食水雞好啦，水雞一煲會變成錢啊！你看。嘛 Japanese garden 嘅嘛，啊，botanical garden 邊嘛 Japanese garden 有彼個淺淺的水，較濟人大邊做彼個啦，講彼個叫咩啊？Boy Scout 的啊，較濟人 camping 大邊嘅嘛，啊，嘛是特別啊，對，啊，講大邊咯。一濟咧，伊伊 stream 個真正清氣的嘛，伊 sungai 了伊水雞就特別多隻。嗰個阿妹是過聽到這個 monkey 佇笑到 jungle 的位。我明明是你聽到 monkey 來，毋是飯店仔來。來啦，我一看到咧，一看到。我共你講，我聽到聲，按照拄這個小會。你做壞聲，你做壞聲，按怎？啊，我聽。哦，人講是個 banshee 的聲呢，伊聲一個 high pitch 的呢。了了，雲啊人啊，化妝做化妝做，你你聲，你過來講。食個 witch 啊，意思講。因為人講我哋雲啊，伊人暗暝無拍衫都外口的，你知這事？你是驚死老闆啊！死老闆，死老闆，死老闆，死老闆驚來切你喙。我想我死老闆叫做冷水啊！哦，冷水，冷水啊！我被點聲點聲搞啊！咱未笑，咱免驚，我當今毋是等一月一個落一刀的，就所以咱會使講幾個數個，maybe 個驚一禮拜兩禮拜變，咱學見過再錄音，OK？所以我當今啊，講個一邊成啊，我攞。啊，哎呦死哦，特別嘉賓。誒，John 等陣欲共你講，如果我是講 Facebook 嘅。哈哈哈！對，用 Facebook 對來。 Facebook 嘅，我共你講嘛。較早after 伊個 funeral 啊，了我一個朋友，伊是蹛佇厝袂通出的啦，伊有 COPD，所以伊無通出的。了伊佮我人真好朋友，了我嘛是舉小英，欲去予伊看咯，對。了蹛佇我的電話位有小英，了tapi 我揣無著彼個小英啊，拄拄好講，欸，我有放去 Facebook，我予你看。我開我 Facebook 予伊看，我人佇看看看的時啊，suddenly 啊，彼邊彼個 comment 的位你知無？啊，無記得啦，無係，哎呦，嚇死我！我搞笑咩？嚇死我，嚇死我！大面係準。無啦，我，了彼個 comment 的位哦，suddenly 彼個 comment 啊，彈。And 有一個 icon 就係你 icon 啊，有兩個 heart 佇目睭的。哈哈哈哈哈。啊，and then 我看落去，啥物是𪜶的 account 拍起來的，你知無？對啊，我也無當伊的電話，了伊了時伊的電話有蹛佇我的 bag 內面啊，了拄拄好我的朋友，閣一個朋友啊，去共我，你知無？啊，了。彼個朋友捌捌來咱這邊檳城福建講講過的，你知無？了了彼時，我共伊講，欸，你來看，你來看。了我這個朋友老的嚇，伊袂曉啥物是 Facebook，啥物是啥物，伊毋知啥物的啦。所以我嘛叫我叫我朋友來看啦，我予伊看，我講我無當著我人佇這邊，我予看小英啊嘛曉。咧咧時伊講按怎按呢？我講我就是毋知，這個 baru 爾你看，啊 one minute ago，我予你看 one minute ago。伊咧伊講就是啦，咧我這個朋友講講問我，我講啥物，我嘛共伊講啦，講這個 account 是伊的名，就是伊的 account 來。伊來共你講，伊知講你看這個看伊的小影，伊也予你看彼個目睭按呢款，你看哦。哇！你會用 Facebook communicate 佮伊咯？我用 Facebook，你問臭豆看著你，臭豆共伊講 hello 過啊。有啊，有有印咯，有印咯。伊做在經位嘛。哈，然後講舉電話入去了，我伊伊叫我講，若你共 say hello，我說 hi，伊伊會這 jacuzzi，嚓，伊就彈。然後後尾陣時伊伊閣再無去啊。然後我共伊講 hi，伊 jacuzzi 閣嚓，閣再彈。然後我共伊講，我講啊，你無你問下啊，只講啊，你來 say hello 就好了，我共伊講。 Since then 伊無來啊，你共你講啊。無來，我共只講講拜六禮拜伊予你 off 啦。拜六禮拜你講。無伊無來，伊無來真啊，伊無來，伊無來誠久了的，了彼一日拄拄好下晡誠久我無共臭豆講話了嘛，無閒嘛對。了當今 because of 這個物件事啊哈，了我人閣有點聲講話了，彼個下晡我人佇講話。講話了，佇講 jacuzzi 彈 and all that 啦，我毋講起嘛，講起了就煞了無半項了啦，了彼一暝是 after 我開會了了時，我講要帶入去 jac 去無去 jacuzzi 去 have a bath，我一下接去爾一彈了知無？哎呀，講死啊，閣來啊，了我就較尾。然後就較尾問伊，我講你是毋是煩惱？Because 拄拄好我著14 days self isolation 嘛，that day。然後我講是毋是你煩惱煩惱這個事？我講你免驚啦，我講我是 OK 的。啊，拄好彼一日我發燒，我發燒。了了我講你免驚，講不要緊的。我講了我問伊 a few things 啦，了伊答我啦。了 after that 我想著臭豆，我較尾 phone 臭豆，我講臭豆伊有佇伊有佇，你共伊講話，了伊有影 response 個臭豆該好笑爾咧咧。了上尾共伊講臭話，毋敢講，講袂使特別 respect 伊淡薄，你欲講啥物臭話，講紅毛臭話是福建臭話。係啦，福建臭話啦，就得共伊講福建臭話。對，我會記有一道啊，有一道我的哥啊，教我啊，欲欲教伊按怎講福建臭話，予伊會曉講臭話啦。伊去檳城時伊會曉講臭話啦。哎喲，人直直教伊，直直教伊，伊袂伊伊袂袂掠著伊音哦，所以伊講的時間好笑一個哦。啊，你袂掠著音，過後了，伊直直講，予袂聽。是我個我係過教伊嘛。是啦。我了不要緊，但但但我幾個去的時，好好我的親戚個了罵我講我啊，哈你是哪裡人？欸，我有淡薄物件愛問臭豆啊，淡薄人講個就叫醫院啊。啊，醫院醫院是。 Actually 我毋知啥物啦，但攏看著按款的物件發生的時候，means 伊會揣 way to 共你人 communicate 吼。攏 during that moment 攏會 feel 著驚還是按怎咧？無驚咯。伊 OK，伊人是加工的，是加工的，伊人是加工的啊。我人捌伊的嘛，我是無去加工的厝，我是 over the phone，共加工拄拄好講電話，了講講了點陣時，啊，伊講啊，我入來這，那伊如果是入去房間時，伊就古時就查有水啊嘛，所以加工知講是𪜶來，所以我就 over the phone，了加工係麥。over the phone，我就講 hi，了伊啊就講你解釋 hello 啦，所以我嘛解釋 hello 咯，所以 over the phone 我聽著，because 係咪我聽著伊的這伊的 jacuzzi 彈嘛，嚓。這這不是 jacuzzi 是伊的，你聽著頂這頂到我未放我未放過，啊頂到的 episode 是我們講著。 episode 講過。哈，last episode 特別未放過。啊，人哋咧落小姐啊嘛。 OK。等陣等陣。 Because of 我共遮講拄拄好講電話，所以才有按呢款掠著按呢款的的的的物件聽會著。因為我人無講驚伊咯，啊，遮講嘛是，遮講嘛是有放我聽啊，遮講。所以伊無驚伊，了我本捌伊的咯。遮講你你 after 咱個錄音的時，閣有吼，夾幾節是你寄予我嘛，遮講。還沒來，還沒來。你食古子個個你過來啊！你講你寄你寄 WhatsApp 予我嘛？講講過來啊，過來啊。哈，對對對對對對，哎呀，因為早早的時，伊無來真啊久，真啊久伊無來啊喂，你知哦？了我 notice 啦，我想到對，若是講啊，我無歡喜，若是講我啊破病，伊就都來。啊，但伊平常時按呢款無來無來。欸，我講聽當今啊，我欲冚大啊，因為我使不出。嗯。你是叫請一個老細哦，還是老？我極咗隻股啊！了 OK，當今咱冚啊一個，了是，攏攏都欲冚一冚一教我講撞啊，就是咱台北嗰邊咧，就是豆家，老細，豆家，歌歌歌星啊，無聲，歌星奧迪都，半鹹甜。啊，英國中加工，袂使講豆家，啊，袂使講豆牛奶牛奶牛奶啊無，kopi 奶，嗯，閣有臭豆，鹹糊，啊咪鹹糊，布拉珍，布拉珍，布拉珍配鹹糊，布拉三擺布拉珍配鹹糊，了，閣就這個，啊，哦，毛毛菇。咩咩古靈咩咩 kopi 古靈講啊！啊，kopi susu，呢個我知你名。 kopi 靈，英語本啊。了，閣是誰？kopi susu 係叫 black and white 嘛？哦，對。閣仲有冇啊？ kopi C 成個有個，淡仔26人啦咋？我 1.26人啊。四百九。啊，490。我別我使不出啦。OK，แล้วไป and so on and so forth。OK，แล้ว較底哦，咱若是無困過的人曉，咱閣接入去另一個 topic 咯，好無？About 10 minutes。OK，OK，講到這邊先啊。夠啊，10 minutes 夠啊。當今嚇？我冚埋先。OK，下禮拜再見，拜拜。哎喲，係咪聲來？真係是你都知嘅。